내일도 큰 일교차에만 주의하신다면 깊어가는 늦가을 정치에 만끽하기 좋겠습니다. 내일 서울 아침 기온이 10도, 한낮에는 18도까지 올라 온화한 가을 날씨가 이어지겠는데요. 다만 내일 밤부터 모레 낮까지 영동지방에는 비가 내리겠습니다. 비가 내리지만 양이 워낙 적어서 건조함을 해소하기는 힘들겠습니다. 서울과 경기 일부, 강원 동해안 지역에 사흘째 건조주의보가 발효 중입니다. 산불 등 화재 예방에 각별히 신경 쓰셔야겠습니다. 내일은 중국 북부지방에서 확장하는 고기압의 영향권에 점차 들겠습니다. 이에 따라 전국 구름 많은 가운데 수도권에는 새벽부터 아침 사이 산발적으로 빗방울이 떨어지는 곳이 있겠는데요. 우산이 필요한 정도는 아니겠습니다. 낮에는 맑은 하늘이 드러나겠습니다. 다만 동해안 지방은 점차 흐려져 밤부터 비가 오겠습니다. 특히 강원 북부 산간에는 비가 눈으로 바꿔 내리는 곳도 있겠습니다. 내일 아침 기온 오늘보다 2도에서 5도 정도 높아 추위가 한결 누그러지겠습니다. 서울 10도, 전주 8도, 대구 10도 예상되고요. 내일 낮 기온은 오늘과 비슷해 포근하겠습니다. 서울 18도, 전주와 광주 18도, 대구 20도 예상됩니다. 모레는 절기 입동에 걸맞게 아침 기온이 뚝 떨어지며 다소 춥겠고요. 주말 동안에는 남부 일부 지방과 제주도에 비가 내릴 것으로 전망됩니다. 지금까지 날씨정보였습니다.